네, 미국에 이어 계속해서 우크라이나 전쟁 관련 소식 살펴보겠습니다. 그동안 우크라이나 동부에 집중됐던 전선이 이제 남부 쪽으로 옮겨지고 있다는데요. 베를린을 연결해 자세한 이야기 들어봅니다. 김기수 특파원, 우크라이나 군과 러시아 군 양측이 중요한 결전을 앞둔 분위기라고요? 네, 우크라이나군은 현재 러시아군에 점령된 남부 요충지 헤르손 수복 작전을 펼치고 있습니다. 헤르손 탈환 여부는 이제 반년이 더 된 이번 전쟁에 향배를 가를 분수령이 될 것으로 전망되는데요. 이에 맞서 러시아도 2만 2천여 명의 병력을 이동시켜 헤르손 주변으로 진격을 준비하고 있습니다. 남부에서 치열한 전투가 예상됩니다. 그렇군요. 이렇게 전쟁이 길어지니 주변국 피해도 늘고 있는데요. 특히 러시아가 에너지를 무기화하면서 유럽이 직격탄을 맞고 있죠. 지난달 30일 러시아는 라트비아에 대한 가스 공급을 중단했습니다. 최근 독일로 공급되는 천연가스를 최대 공급치의 20%로 감축한 뒤 곧바로 취한 조치입니다. 전쟁 전 러시아산 에너지에 의존해온 유럽의 타격은 큽니다. 특히 가스는 주로 겨울철 난방용인데요. 러시아의 공급 감축 또는 중단으로 가스비가 3, 4배 올라 유럽은 그 어느 때보다 추운 겨울을 보내야 할 것 같습니다. 우크라이나 전황과 독일, 유럽의 에너지 위기 상황을 취재했습니다. 현재 우크라이나군의 전략적 목표는 헤르손 탈환입니다. 이미 주변의 50여 개 마을을 러시아로부터 되찾았습니다. 또 병참 보급로 등을 타격해 헤르손 주둔 러시아군을 고립시키고 있다고 주장했습니다. Де окуповано вже 46 населених пунктів. Більша частина це північна, яка межує з Дніпропетровською областю. 병력을 재배치한 러시아군은 연일 헤르손 인근에 포격을 퍼부으며 헤르손 사수에 나섰습니다. 우크라이나군 이동을 막기 위해 동부 전선에 대한 공세도 이어가고 있습니다. 4일에도 도네츠크주 버스 정류장에 러시아 포탄이 떨어져 민간인 8명이 숨졌습니다. 첫 포성이 울린 지 이제 거의 반년. 길어진 전쟁에 에너지 부족 현상은 심화됐고 유럽 주민들은 겨울을 걱정하고 있습니다. 연일 30도가 넘는 폭염이 계속되고 있지만 베를린 교민 임수자 씨 가족은 벌써 올 겨울이 걱정입니다. 올해 납부한 지난해 사용분 가스 요금은 약 190만 원. 그런데 내년 봄엔 300만 원 안팎을 가스 요금으로 내야 할 판입니다. 2배로 올랐으니까 내년에 어떻게 저기를 할 건지 겨울에 많은 사람들이 정말 고생을 많이 해야 될 것 같아요. 내년 봄에 가스비 때문에. 그래서 올 겨울엔 벽난로를 최대한 이용할 생각입니다. 몇 년 전 벽난로에 보일러를 설치해 한국식 바닥 난방으로 바꾼 게 신의 한 수가 됐습니다. 슈테판 씨는 벌써 올 겨울에 쓸 장작을 마련해 뒀습니다. Das reicht für die Winter? Nee, auf keinen Fall. Das sind wirklich, wie gesagt, so ein Monat oder so. Also bei der Größe von den Kamin, den wir haben, geht es relativ schnell rein und wieder raus. 지난해까지 독일은 천연가스 수입량의 55%를 러시아에 의존해 왔습니다. 그런데 전쟁 이후 러시아는 가스 공급량을 최대 공급 가능량의 40%로 낮추더니 최근엔 그 절반으로 줄였습니다. 러시아가 가스 공급을 아예 중단할 수도 있습니다. 독일 가정 중 절반 이상이 가스를 겨울철 난방 연료로 사용하는데 그야말로 가스 대란이 예고된 겁니다. 독일 정부는 에너지 사용 절약을 호소하고 있습니다. 기업들은 아예 재택근무를 확대하는 방안도 추진 중입니다. Also öffentliche Gebäude müssen ab 26 Grad gekühlt werden und bei Kälte auf 20 Grad mindestens hochgeheizt werden. Und im Wirtschaftsministerium wird jetzt nicht nur metaphorisch, sondern auch tatsächlich ein bisschen mehr geschwitzt. 기름값도 문제입니다. 한때 1리터에 2유로 30센트, 3,000원을 훌쩍 넘겼다가 최근 어느 정도 안정세를 보이고 있습니다. 정부가 리터당 30센트의 보조금을 내주기 때문입니다. 그런데 이게 다음 달부터 폐지됩니다.
독일 정부가 지원해주고 있는 리터당 30센트 보조금도 9월부터는 중단됩니다. 그럼 1리터당 기름값은 3,000원 안팎이 될 것으로 예상돼 서민들의 부담이 가중될 것으로 보입니다. 에너지 위기는 또 다른 논란을 만들고 있습니다. 독일에선 원전 재가동 문제가 뜨거운 감자로 떠올랐습니다. 현재 독일에서 가동되고 있는 원전은 3기. 올해 말 모두 폐쇄될 운명이었고 독일은 내년부터 탈원전 국가가 된다는 계획이었습니다. 하지만 에너지 위기로 가동 연장을 주장하는 목소리에 힘이 실리고 있습니다. 지난해 12월 31일 폐쇄했던 원전 3곳도 재가동해야 한다는 주장까지 나왔습니다. Ich bin in der jetzigen Situation offen für die Nutzung der Kernenergie. Also müssen wir alle Kapazitäten zur Energieerzeugung in Deutschland erhalten und ausbauen. 하지만 러시아는 유럽에 예년 수준의 가스 공급을 재개할 생각이 전혀 없어 보입니다. 지금 상황, 유럽연합이 자초한 것이라고 주장합니다. различных агрегатов чрезвычайно затруднен из-за тех ограничений и санкций, которые ввела Европа, именно Европейский Союз. 러시아발 에너지 대란. 유럽 각국은 대체 수입처 확보에 나섰지만 수요를 충족시키긴 어렵습니다. 그래서 유럽연합이 내놓은 해결책은 가스 수요를 15%까지 줄이라는 것. 각국은 가로등 불을 끄고 냉방시설 가동을 중단하고 있습니다. 올 겨울을 버텨낼 수 있는 가장 현실적인 방법. 에너지를 아껴 쓰는 것뿐이라는 겁니다. 베를린에서 김기수입니다. 네, 우크라이나 전쟁으로 인한 유럽의 에너지 대란은 여러 차례 접하는 소식입니다만 여전히 묘수가 보이지 않는 상황이네요. 네, 그러니까요. 여기다가 진짜 전쟁이 길어지니까 자꾸만 참상이 드러나는 것 같은데요. 친러 성향의 이 SNS에는요. 한 동영상이 공개되면서 국제사회가 진짜 큰 충격에 빠졌는데 네. 이 영상에 보면 이 제트 휘장을 달고 러시아 군복을 입은 남자들이 손발이 묶인 우크라이나 군을 거세한 뒤에 잔혹하게 살해하는 장면이 담겨 있었는데요. 이를 두고 우크라이나 정부하고 유엔 같은 경우는 전쟁 범죄라면서 강하게 비난을 하고 있습니다. 끔찍합니다. 이런 상황에서 지금 우크라이나 군은 남부 도시 헤르손 탈환에 사활을 걸고 있는 거잖아요. 네, 헤르손은 잘 아시다시피 크림반도, 그 우크라이나의 최대 항구인 오데사로 가는 길목에 있는 굉장히 중요한 전략적 요충지입니다. 그래서 이 러시아가 전쟁 발발한 지 일주일 만에 여기를 점령한 바로 그런 지역인데요. 네. 러시아가 점령한 지역 중에서도 가장 인구가 많은 곳이기도 하고요. 그래서 지금 우크라이나가 지금 사활을 걸고 수복을 하려고 하는 것이죠. 네. 만약에 성공을 하게 된다면은 지금까지는 상당히 수비 위주의 작전을 펼쳐왔었던 우크라이나가 이제 공세 위주로 전환하는 계기가 될 수도 있고요. 또 사계도 매우 진작이 되겠죠. 네, 그렇죠. 그리고 서방 국가의 어떤 공세 위주의 무기도 지원을 받을 수 있는 중요한 변곡점이 될 수도 있다라고 보고 있습니다. 알겠습니다. 우크라이나 전황은 계속해서 주시하도록 하겠고 다음 소식으로 넘어가 봅니다.